నమస్కారం అండి ప్రేక్షకులందరికీ. నా పేరు డాక్టర్ అబ్దుల్ అజీజు. నేను ప్రొఫెసర్గా పనిచేస్తున్నాను డాక్టర్ విఆర్కే ఉమెన్స్ మెడికల్ కాలేజ్ మొయినాబాద్లో. నా క్లినిక్ కూకట్పల్లి వివేకానంద నగర్ రోడ్ నెంబర్ 2 ప్లాట్ నెంబర్ 466 మన హాస్పిటల్కి ఎదురుగా నేను ఇక్కడ క్లినిక్ నడుపుతున్నానండి. ఈ రోజుల్లో ప్రధాన సమస్య ఇంకోటి ఏంటంటే గురక. ఈ చెవిలో చీమికి ఈ గురకకి ఏమైనా సంబంధం ఉందంటారు అసలు? సార్, గురక అన్నది ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సార్, ఓఎస్ఏ అంటాం. అంటే ఆబ్స్ట్రక్షన్, దీని పేరులోనే ఉంది, ఎక్కడో మనకి అడ్డుపడుతుంది. గురక అనేది ఎక్కడంటే ముక్కుదులం వంకరై రావచ్చు, అతిగా లావున్న వాళ్ళకి రావచ్చు, టాన్సిల్స్ లోపల, స్మోకర్సు, ఆల్కహాల్ అంటే మందు ఎక్కువగా తాగేటోళ్ళకి, స్మోకర్స్కి, పాన్ తినేటోళ్ళకి, ఇలాంటి వాటి వాళ్ళకి అందరికీ ఎక్కువగా గురక వచ్చే అవకాశం ఉంది. గురక సౌత్ ఇండియన్స్లో కొంచెం ఎక్కువ సార్, ఎందుకంటే మన స్ట్రేచర్ కొంచెం చిన్న పొట్టిది, ఈ మెడ కొంచెం సైజు చిన్నది కాబట్టి ఆ స్పేస్ లేదు సార్. మనం దిండ్లు కూడా పెద్దవి పెట్టుకుంటాం, సో దీనివల్ల గురక వస్తుంది సార్. గురకకి చెవికి సంబంధం అన్నది లేదు సార్. యాక్చువల్గా గురక వల్ల చెవిలో పోటు రావటం అంటే అది ముక్కుదూలం వల్ల చెవికి పోటు వస్తుంది. సో ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అన్నది 99% సార్. దీనికి సర్జరీస్ అయితే ఉన్నాయి, కానీ బరువు తగ్గితే ఆటోమేటిక్గా స్లీప్ యాప్నియా అంటే వ్యాయామం. 80% డైటింగ్, 20% ఎక్సర్సైజ్, హెల్దీ లైఫ్ సార్.